বিসমিল্লাহির রহমানির রহিম। হাই এভরিওয়ান, আসসালামু আলাইকুম। সকল কিতা করইন, ভালা আছইন নি? আলহামদুলিল্লাহ, আমি অনেক অনেক ভালা আছি। আর অনেক দিন পর, অনেক দিন পর একটা আশা আমার পূর্ণ অইলো। আর এইটা অইলো, তো আজকে ফাইনালি, ফাইনালি আমার বড় দুলাভাই আমার ঘরো আইবা। এরপরে আমার বইনজি, বইনফুতাইন সবাইও আইবা। আর আমার বড় বইনর সব ছেলে মেয়ে সবাই আসলে কাজো কর্ম, এরপরে ইউনিভার্সিটি সবতা লইয়া ব্যস্ত, তো তারা একটু কম আইন আমার ঘরো। আরো একজন বইনজি রইয়া গেছইন, আমার সব ছোট আফুর ইউনিভার্সিটি রইয়া গেছইন, তাইন আইতা পারছইন না, তান লগে মাত অইছে। তো সবাই আজকে আমার ঘরো আইবা। তো আজকে কয় যেহেতু সবাইর অফ, আর ইলান অফ কুনুদিন মিলে না, একজনর অফ অইলে আরকজন আইতা পারইন না, এক মেয়ের অফ অইলে আরক ছেলের কাজ, ইউনিভার্সিটি এগুলা থাকে। আর আমিও তো মাঝে মাঝে ঠেলার গাড়ি আরম্ভ অইছি কাজ করাত। তো আমি নয়া কাম লইছি, সবাই খালি জিকাইন আমি কিতা কাম করি। ইনশাল্লাহ একদিন আপনারারে কইমুনে আমি কিতা কাম করি। আমার মাতে তো বুঝা যায় আমি যে বড় একটা কাম করি, বাট আসলে আমি অত বড় না, ছোট হোক বড় কাজ তো আর কাজও। এনিওয়ে, তো আজকে সবাই যেহেতু আইরা, আমি যে খুশি, আর এই খুশির উসিল্লা একটা থাল বানাইয়া আমি নিরাম। কিতার রোস্ট দিয়া আমি থাল বানাইমু। আমার বড় দুলাভাই, ছোট দুলাভাই, আমার তালতো বইনর হাজব্যান্ড, আমার হাজব্যান্ড, সবাই আমরা এখানো অইমু। তো ইনশাল্লাহ আজকে আমি কিতা কিতা রানছি, কালকের ভিডিওতে তো দেখছইন, আর তারপরেও আবার আমি আরো কয়টা অ্যাড করছি। কালকে অতটা দেখাইছিলাম না আপনারারে, আজকের ভিডিওতে একটু অ্যাড করছি আরো কিছু। আর একলা একলা রানতে রানতে আসলে টায়ার্ড অই গেছি, আরো কিছু রইয়া গেছিল, এগুলা আর রানতাম পারছি না, তো রাখছি পরে, কই না, আর কদিন কইরা তারারে খাওয়াইমুনে। তো ছোট একটা খুশির সংবাদ আপনারারে দিরাম, আমার বড় দুলাভাই আমার ঘরো আইবা, ফাইনালি আমার ঘরো আইবা। চেষ্টা করমু ভিডিওর হেরেদিনি আপনারারে কিছু দেখাইতাম পারি। আমার দুলাভাই শরমাইন, যে শরমাইন আমার দুলাভাই, আমরার লগেও মাততে রাজি না, ওলান শরমাইন। তো এনিওয়ে, লুকাই চাপাইয়া থুড়া তুলিলাইমুনে, তুলিলা আপনারারে দেখাইমুনে আমার দুলাভাই যেনে আইবা করি। সকলে দোয়া করবা সবাইর লাগি। তো চলউক্কা আমি একটা রোস্টর থাল বানাইয়া নিরাম, তাও ইমার্জেন্সি, আসলে হঠাৎ করি আমি প্ল্যান করছি। ও রোস্ট যেহেতু আমি বানাইছি, তে আপনারার লগে আমি কিতাটা শেয়ার করিলাই, ও একটা ট্রে বানাইলাই, যেহেতু দুলাভাই আইবা করি। আর এর আগে যদি আমি প্ল্যান করতাম, তাহলে আমি আরো কিছু জিনিস কিনা আনিয়া রাখলাম মনে। আর ইমার্জেন্সি যেহেতু আমি একটা প্ল্যান করছি, শপ তো বন্ধ থাকে ক্রিসমাসর লাগি আমরা ইংল্যান্ডো জানরা, সব সময় শপাইন্তো গিয়া জিনিস মিলে না, সবটা খালি অই যায়। আর এখন তো বুঝরা তো এমন ক্রাইসিস চলছে, শপর মাঝে লিমিটেড জিনিস আপনারা আনতা পারবা, সব বেশি কইরা আনা যায় না, একটা কি দুইটার উপরে তারা আইটেম অকল দেয় না, যে কোনো জিনিস আর কি চুজ করলে। ও দুধও পাইছি না আনতাম, বাদে আমার মেয়েরা তানে অন্য শপ থাকি গিয়া আমি আনাইছি। তো ওলা নাকি দুইটা একটা কইরা আনা যায়, বেশি আনা যায় না। তারপরেও ইমার্জেন্সি আমি আপনারার সাথে শেয়ার করাম যে আমি ট্রেটা কিলান সাজাই, আমার থালটা কিলান সাজাই। তো এই তো আমি অনেকটা রান্না বান্না করছি, এখানে দেখতা পাররা একবারে লাইন ধরতে ধরতে এখন গু ট্রে। তো ট্রেটা আমি হাফ ওয়ে রাখছি, কিতা কইরা রেডি কইরা আরো একটু পরে করমু, কারণ ঠান্ডা অই যাইবো, রাইস দিয়া করমু আর কি। ট্রে সাজাইমু, থাল সাজাইমু। এখানে ভাত কুকর, আর এদিকে আমি রান্না করছি নালি শাক, আমার মাওই আইবা, বড় মাওই, তানর লাগি। এখানে রোস্ট, রোস্ট আমি এখন দেখাইরাম না, পরে দেখাইমু। এখানে সাদা পোলাও, এরপরে এখানে বানাইছি মিট ভুনা, এরপরে ইলিশা কচুর মুখি দিয়া, এরপরে শিম বানাইছি আইর মাছ দিয়া। আর এও তো এগুলা, আরো পাই বানাইরাম, পাই এখনো রেডি অইছে না, রেডি অর পরে দেখাইমু, আমার মেয়ে বানাইয়া নিরা। তো এখন আমি ট্রেটা বানাইলাই, রেডি করিলাই। আমার দুলাভাই আইছইন আমার লাগি প্রেজেন্ট লইয়া, না বড় জনে দেখমু কিতা লইয়া আইছইন, দেখমু। খালি ওই ওই না, দেওয়া লাগবো। তোমার তো প্রেজেন্ট, তোমার কিতার প্রেজেন্ট? আমার বার্থডে প্রেজেন্ট, আমার দুইটা বার্থডে প্রেজেন্ট, কত তার প্রেজেন্ট, নয়া কিচেনর প্রেজেন্ট। মাশাআল্লাহ, মাশাআল্লাহ। আর আমি এভরিডে তোমার বার্থডে প্রেজেন্ট। তো দেওয়া তো লাগবো, চাইরটা পাইলিছি, আরো দুইটার দরকার। ওকে। No, that's gonna make me. ইবায়দি পাই বানানি চলে। আমার হাজবেন্ডে বানাইরা আর আমার ছেলে। Shepherd's pie. Yes. আরো কিছু রইয়া গেছে। Bengali shepherd's pie. মাশ পটেটো রইয়া গেছে ওর। তো আমি আসলে ইমার্জেন্সি ঝটফট হঠাৎ করি আমার মনো অইছে একটা কই থাল সাজাইয়া নেইগি, যেহেতু আমি আস্তা চিকেন রোস্ট করছি। তো পয়লা আমি একটা ট্রেরে ফয়েল পেপার দিয়া নিছি, সুন্দর কইরা রাপিং কইরা। কই আমার ই ট্রেটা প্লাস্টিক ট্রে আর সাদা কালারর, এর কারণে কই দাগ বইতো না করি। পরে আমি সালাতর পাতা দিয়া সুন্দর কইরা সাইডে দি নিলামগি। আর একটা নায়, দুইটা চিকেনরে, আস্তা চিকেনরে বওয়াইছি। আর পরে আমি কিছু কিউকুম্বার, এরপরে টমেটো দিয়া ফ্লাওয়ার বানাইয়া নিলাম। আর কিতা ক্যারেট, এরপরে এগ ওতা দিয়া আর কি। তো এই তো দেখতা পারলা, মাশাআল্লাহ, খুবই সুন্দর অইছে, খুবই সুন্দর অইছে। হঠাৎ করিয়া সবাই আইছইন আর আমার আখতা মনো অইছে কইতে ঝটফট একটা থাল সাজাইয়া নেইগি, যেহেতু আমার দুলাভাই আইবা এর উপলক্ষে। আসলে আমার বড় দুলাভাই আমার ঘরো একবারে কম আইন, একবারে কম আইন, মনো হয় এক বছরে অউ আমার ঘরো আইছইন। তো এত সুন্দর অইছে, আরো কয়েকজনরে মিস করাম, তাইন তাইন আইতা পারছইন না। এটার মাঝে ফিন্নি, পাই, পুরির কারি, রাইস। আমি তো আমাদের বেশি করে খাই না। আমার দুলাভাই তারার লাগি বানাইছি ট্রে এখান, থাল, মিট, ইলিশ মাছ, আমার খালাম্মার লাগি শাক, হোয়াইট রাইস আর একটা পাই। আমার বউয়ে আমার দা সুইট আনছে। আর আমার হাজবেন্ডর লাগি আমার বউয়ে সুইট আনছইন। এর মাঝে আধা খান। এর মাঝে আধা খান। দাও। নয়া কুলিয়া আনছইন, নয়া কুলিয়া। কেউ দুলাভাই খাইয়া খাইয়া লইয়া আইছইন। আমি আনছি একটা, ও মিডল জেলি দেখাই। ওকে, ডাক দিলাও তারারে, যাও। ঠান্ডা হয়ে যাবে, ঠান্ডা হয়ে যাবে। এই, দুলাভাই। First, huh? To the left. Which side go to some, right. মাশাআল্লাহ। এক সমান থেকে আরেক সমান। কিতা কই? একবারে। দুলাভাই, খাউক্কা। নৌকা ভাঙ্গে নৌকা। আমি working in thingy, Western land. নৌকা চিকেন। বড় দুলাভাইরে দাও না, মানে। Mix it with somebody else. আমার দুলাভাইরে লাগি আমি কষ্ট করছি, আস্তা চিকেন আমি খাওয়াইমু। দুলাভাই আপনার লাগি। No way, I'm alright. না, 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 দিছি। লাগাইছি না। এই, জোর, বল না, বল। আজকে থাকিয়া, ওই তো, ওই তো। আজকে থাকিয়া শুয়ে নাই, কোনোদিন আমার গেছে আর খুঁজতো না, আমি দিলাই। বাবাত নু। Yes, thank you. না, না, ও দোকানে না, না, অনকু খেয়ে টানাটানি করবো, দুলাভাই। এই মা, এই তোমরা ছিঁড়ি যাইবো। এটা হইল না। ইয়া আল্লাহ, ওই। না, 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 না। ইয়া। কত দিলা তো দেখতাম না, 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 না। রোমিয়া। It's okay. দেখাইতে না? ইয়া। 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 100 হইলে। ইয়া আল্লাহ, 100 নি। দুলাভাই, 100 দিছে, আমারে দাও। না, না, ইগুন আমার। Gas electric pay করতাম। না, গ্যাস ইলেকট্রিক না, ইগুন আমার, ইগুন আমারে দিছইন দুলাভাই, তুমি গ্যাস ইলেকট্রিক কুনানো পে করতা? তো অনেক এনজয় করলাম, করার পরে এখন আমি চা আর ডিজার্ট রেডি করলাম, তারার লাগি চা বানাই লাইছি অলরেডি। আর ডিজার্টর মাঝে আমি ফিরনি রেডি করছিলাম। আর এই ফিরনিটা যদি আপনারা একদিন রেসিপি চাইন, অবশ্যই আমারে কমেন্টর মাধ্যমে জানাইবা। এত মজার ফিরনি অয়। আমি একদম শপর কিনা ফিরনির মতন স্বাদ আনতে পারি, নিজে বানাইয়া আর কি। বাট এইটা অইছে আমার শপর কিনা ফিরনির যে মিক্সচার আছিল, ও মিক্সচারটা খুবই মজা অইছে খাইয়া। আর আমার গেছে একবারে কম আছিল, কয়দিন আগে আনছিলাম আসলে নিজে খাওয়ার লাগি, তো এক প্যাকেট খাইলিছিলাম আর আরো এক প্যাকেটর মাঝে রইছিল। কই যেহেতু দুলাভাই তারা আইরা তে একটা ডিজার্ট একটু কুইকলি বানাইয়া দিলাম। আর কয়টা বানাইতাম আছলাম ডিজার্ট, সময় লাগে পারছি না, একা একা তো সব কিছু করতে হয়। আর আমার আসলে ঠান্ডা লাগিয়া কিছু শরীর অসুস্থ অই গেছিল, এর কারণে আর পারছিলাম না বানাইতাম। তারপরে আলহামদুলিল্লাহ এত মজা ফিরনি অইছে, এই তো দেখতা পাররা খুবই সুন্দর অইছে, খুবই মজা। সবাই খাইছইন, তুরা তুরা সবাই মিলে আমরা খাইছি।